이승만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표와 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 편집법 연작 감상 코너로 열립니다. 네, 오늘도 나는 화려한 물음표보다 정직한 느낌표를 만드는 사람이 더 좋다라고 하는 박덕은 저서의 한 페이지를 보도록 하겠습니다. 사랑하라. 그것이 행복을 얻는 지름길이다. 아, 사랑하라. 그것이 행복을 얻는 지름길이다. 이거 앙드레 지드의 말입니다. 이 세상에서 가장 큰 행복이 무엇일까 하는 생각을 해보지 않는 사람은 아마 없을 것입니다. 가장 큰 행복. 어느 누구도 선뜻 이 앙드레 지드의 말에 의의를 제기하지는 못할 것입니다. 사랑하는 것만큼 아름다운 것은 없을 테니까요. 그리고 그 사랑을 고백하는 것만큼 가슴 벅찬 일은 없을 테니까 사랑하라. 그것이 행복을 얻는 지름길이다. 그리고 그 사랑을 고백하라. 그것이 행복을 손안에 넣는 비법이다. 네, 알겠습니다. 사랑하라. 그것이 행복을 얻는 지름길이다. 예, 알겠습니다. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 자, 따가다, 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 따가다. 아, 딛고, 딛고 가다, 딛고 가다, 딛고 서다, 딛고 서다. 에, 무시, 무시, 목화, 목화시. 예, 해바라기, 해바라기 씨, 예, 해바라기 씨, 코스모스, 코스모스 씨, 예, 따가워, 따가워다, 따가워, 따가워하다, 따가워하다, 뜨거워, 뜨거워하다, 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 따 가지고 가다, 따 가지고 가다, 따기, 따기 때리다, 따기 때리다, 따기, 따기 맞다, 따기 맞다. 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 자, 폐차장. 폐차장, 폐차장, 폐차장. 행여나 서러운 마음, 짓눌릴까, 짓눌릴까 두려워. 남몰래 쓴 웃음이 깨어난 독배처럼 휘감겨 일커지듯이 사연들도 똑같아. 숨막힌 타이어에 길바닥 매친으로 속도는 쏟아지고 속도는 쏟아지고 반항을 시도해도 세상의 모든 길들은 너에게로 향한다. 방황의 끝자락에 새겨진 이름이여, 허락된 인연의 길 천리가 된다 해도 지문이 닳도록 달려 그 약속을 지키리. 폐차장. 행여나 서러운 마음,
몰래 쓴웃음이 깨어난 독백처럼. 휘감겨 일커지듯이 사연들도 일어나 사연들도 사연들도 숨막힌 타이어에 길바닥 맺히는 후 숨막힌 타이어에 숨막힌 타이어에 달아진 타이어 길바닥 맺힌 후로 속도는 쏟아지고 반항을 시도해도 세상의 모든 길들은 한 곳으로 향한다. 방황의 끝자락에 방황의 끝자락에 새겨진 귀향 허락된 인연의 길 천리가 된다 해도 지문이 닳도록 달려 행여나 서러운 마음, 짓눌릴까 두려워, 남몰래 쓰는 심이 깨어난 독백처럼 휘감겨 일으켜지듯이 사인들도 달린다. 보타진 타이어에 길바닥 맺히는 후 속도는 쏟아지고 반항을 시도해도 세상의 모든 길들은 한 곳으로 향한다. 방황의 끝자락에 새겨진 귀향이 허락된 인연의 길 천리가 된다 해도 지문이 닳도록 달려 열정의 길 향하리. 생애의 집착일랑 잠시만 내려놓고 수시로 파도치는 사색빛 에너지로 설국 속 산사 그 눈길 살기 속
그 산사 눈길 뚜벅뚜벅 거울 꼽아 저물녘 범종 소리 깊은 골 메아리 쳐 마치는 저녁 저녁의 불 치륵 치륵 치륵에 깔릴 치륵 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 속 치륵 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 속 깔릴 때면 연못에 어른거리는 달빛 함께 보다리 아득한 천년고철 스며든 조리향은 음식 안 과거 현재 미래가 공존하며 레시피 전혀 없어도 사찰 음식 취하리 오늘 없으면 눈잎을 살짝 밀쳐 꽃망울 터뜨리고 고로쇠 심장방울 봄맞이 설렘길에 가야지 시린강 건너 예수롱과 만나러 만나리 봄마중 그날까지 생애의 집착일랑 잠시만 내려놓고 수시로 파도치는 사색빛 에너지로 설국 속 그 산사 눈길 뚜벅뚜벅 걷고파 설국의 그 산사 눈길 뚜벅뚜벅 걷고파 수시로 파도치는 사색분 사색빛 너울로 생애의 집착일랑 잠시만 내려놓고 수시로 파도치는 사색빛 너울로 설국의 그 산사 눈길 뚜벅뚜벅 걷고파 저물녘 범종 소리 깊은 깊은 골 메아리 쳐 마치는 저녁 예불 시륵 속 깔릴 때면 연못에 어른거리는 달빛 함께 보다리 눈잎을 살짝 밀쳐 꽃망울 터뜨리고 고로쇠 심장방울 봄맞이 설렘길에 가야지 시린강 건너 예수롱과 만나리 그림자 나무의 그림자는 나무처럼 보인다. 미성숙한 자아는 몇몇의 그림자를 인식하지 못하여 마주하고 싶지 않다. 자기 안의 그림자를 인정하고 그림자를 인정하고 싶지 않아 투사여 비난한다 성찰하고 인식하고 깨닫는 성숙으로 가는 겁니다
용기로서 대면하고 통과하여 성숙함에 이른다. 나무 그림자 오랫동안 바라보며 무의식의 웅크린 그림자. 실제와 그림자 혼동하지 않는다. 그림자는 그림자요. 나무는 나무다. 그림자. 미 성숙한 자아는 내면의 그림자를 인식하지 못하여 마주하고 싶지 않다. 자기 안에 그림자 인정하고 싶지 않아 수사여 비난한다. 성찰하고 인식하고 깨닫는 깨달아 성숙으로 깨달아 성숙으로 가는 것은 용기로서 대면하고 통과하여 성숙함에 이른다. 나무 그림자 오랫동안 바라보며 무의식의 웅크린 그림자 생각한다. 실제와 그림자 혼동하지 않는다. 생각하고 청량감 느끼게 하는 푸른된 잎 통간의 쌀 받아내고 지쳐서 힘든 몸과 마음 상쾌하고 가볍다. 죽마고 함께하여 깊은 우정 다지며 변치 않는 길 걸으니 사랑은 영원하다. 순식간 철학자 되고 운송대통 얻는 길 대나무 잎새로 하늘이 아른아른 숲길 좌우 대나무들 병풍 되어주니 또 오고픈 마음 어찌하니 네? 아니 생기 있는가. 푸른 보물 광방대리 탐양천 물길 따라
부에서 쌓은 강도, 관방계 나무들이 400에서 나이대니, 홍수 막아내면서 푸른 봄을 되었다. 막아내는 푸른 봄을 되었다. 선조가 이룩한 문화적 자산, 후손에게 물려줄 자연유산, 자연과 더불어 사는 인간의 삶 자체, 족제품 머리이고 등에 지고 지나던 길, 아름다운 마을숲, 대표적인 명소 되니 우렁찬 매미소리에 빠져든다. 영화에 나오는 길을 달리는 기분, 지구상에 남아있는 신화의 흔적, 소음을 흡수하여 반듯하게 자라고 수관이 아름다워 수관이 아름답다. 주인의 노력으로 죽음면한 사연 달고 몸도 마음도 초록초록 평화로 매느게 살아가느니 숨쉬기도 좋다. 무등산의 옛 이름 우둘매 본떠서 무등산 둘레 50여 킬로미터 하나로 이어 주변 걸으며 옛과 오늘 풍경 만난다. 어머니같이 포근한 무등산 젖줄, 자기 굽던 도유지, 목조리 마을, 나무꾼 옹기장 수며 충장공이 들린다. 들른다. 독수정에서 백남정제 담양군 구간 애스러움이 많이 남아
정이 가는 계곡 따르는 가사문학 무돌길의 품에 있다. 생명의 길 무돌길 주변길 뚫리면서 애길은 점차이죠. 엣지도 하나 들고 복원에 나섰으니 나무 베어 제끼고 가시덤불 뚫었다. 예부터 등급 없는 세상 추구하여 나라가 이때로 올 때 분연히 일어섰다. 어병이 고갯길 걸어 선열혼이 배였다. 부동산 쳐다봄 천세 나이 들었으니 이산을 지붕삼아 강주 담양 화승포울 사람이 들을 건너 채 넘던 생명에게 인류가 탄생하여 생겨나고 발전하니 욕마루 길 또한 사람 나고 생겨나 원초적 거의 하나 아니었을 아니 아니었을까 영산강 시원 용소에서 선눈물 담양으로 모여들어 소리함 만들면 옥빗물 청량한 공기 몸과 마음 고와 몸과 마음 곱다. 내려놓은 느긋함이 느리지만 행복하다. 창평 슬롬 시간과 정성으로 빚은 느림의 신바람 느리다는 이미지와 부합하는 영상의 수 웅화농산 벚나무 숲 아래 돌담 벤치 맹문동 옥자마 철축 계절별로 어우러져 울타리 담벼락엔 봄의 전령 영춘화 노란 꽃 만개하는 장관이 펼쳐져 달팽이 시골 밥상이 봄 기운으로 채운다. 모닥불에 감자 굽고
옥수수 쪄먹고, 민속공예 제빵차. 재미도 쏠쏠하다. 넉넉한 시골 인심이 자연의 배려. 마음 바로 잡는 바람째 넘으면 산의 품에 안긴 듯 아늑한 작은 동네. 이른 봄 늦가을까지 꽃내음이 흐른다. 약초캐다 발목 다친 어머니 봉양코자 딸아이 나서서 꽃을 꺾어 꽃 꺾어 드렸던 은은한 웃음 활짝 보기에도 은은한 웃음 은은한 웃음 보기에도 좋다. 유난히 꽃향 내가 가득하여도 입에서 입으로 전하는 애틋한 사연. 향기로운 매화 꽃잎이지 꽃잎이 차천 속에 웃는다. 배실터 강 건너 동네에서 일하는 아이 기나긴 장마에 돌아오지 못하고 날씨 개인 후에는 저승에 계셨다. 꽃이면 웃음 짓던 어머니 보내고 슬픔에 잠긴 딸 무덤가에 꽃이며 배실골 지나는 골목 꽃잔치를 이루었다. 달 오른 5월 마을 벅스와 선돌은 마을의 지킴이 400여 세 신목이 정자와 더불어 시온의 깊은 정취 더해주고 있다. 돌담길과 소망탑, 생태연못 자연학습장, 달빛 전망대와 디딜방앗간 복원하고 공유지 잡아늘리고 안길쉼터 만들었다. 망울봉에 달오르면 신선이 오르만져 커다란 바위에서 목탁소리 울려나와 마을 점지하였다. 한옥과 공동룸, 물레방아 토공방, 안악들 해맑은 얼굴에 가슴이 뛰고 앞모습 살려내니 자연전통 어우러져 멍석에서 녹차 잎 떡약차 선물까지 이상에서 최상에서 탄성이 절로절로 소박한 시골 밥상 진수정찬 감탄이 절로절로
돌쇠문 역사일에 마르지 않았고, 삶이 예술이고, 예술이 삶이 되는 달빛이 안기는 축제, 무얼 말. 타이틀도 가지가지, 황금마을, 병풍산과 삼인산 틈, 분지에 터 잡은 아담한 마을이라 굽이굽이 소리하다. 구단기 어우러지는 초록이 공존하니, 날 풀리면 채소 모종, 쌈 채소 수확하고, 여름엔 모내기, 1년 중 퇴사. 고구마 벼와 콩 수확, 겨울을 준비한다. 전우치와 황금 대들보 전설이 살아있고, 자랑스런 황금 들놀에 전해오고 있다. 인절미 떡매치기에 사람 사는 내용, 수제비 주먹밥과 장아찌 만들고, 마을길과 들판에선 굴렁쇠 굴리기, 자전거 트랙터 경운기, 신바람 난다. 녹색 농촌 체험마을, 유기농 생태마을, 행복마을 팝데이 루럴 20. 가지가지 마을의 자랑, 자부심 높인다. 자부심 높다. 안락하게 자리 잡아 수양산과 만덕산이 어머니의 품 안, 일교차 친환경 산물 맛있기로 알차고, 낯설어도 살아보면 운수가 대통하니, 귀농 산촌 교육 현장 찾아 주민 교류, 수년간 체험마을로 검증 받았다. 상수원 수변구역 지정되어 있어 버들치 서식하고 희귀종 반딧불이, 산약초 당금달팽이, 흑염소도 명품. 읍영장 구광수는 읍영을 모의하고 문화재에 지정받은 한수고 명창 태생지, 의와의 겸비한 마을 젖이며 빛나라.
대나무와 영산강. 바로 나는 녹색 거울. 청정하고 수려한 자연 배경. 다양한 고향 멋 즐기려 관광객이 붐빈다. 봄이면 나물캐기 씨앗 뿌리고 더워지면 대나무로 물총놀이 옥수수 따기 고구마 구워 구워지 구워 먹으니 고향의 정 느낀다. 대통밥과 죽순요리 꽃감과 감장아찌, 복분자 수제비, 도토리묵 어머니말, 담양의 특색, 살린 인기 있는 과정. 인기 있는 과정. 건강한 먹거리로 이름을 올렸다. 여름엔 모내기, 가을엔 단감다. 미꾸라지 잡기에 시간 가는 줄 모른다. 젓가락, 숟가락 만들어 보고 물총놀이 퐁퐁퐁 개구리 다리 타기. 개구리 다리 타기. 아이와 어른들 모두 신바람 난다. 햇살 좋고 물 맑아 농약이 필요 없고 선명하고 당도 높은 단감이 명품. 드넓은 과수원에는 중빛이 주렁주렁. 널은 텐마루에 탁 트이는 황토 한우 건강 담보 담보하고 생태 둔봉 연꽃연못 곳곳에 이티나무에 고향 맛을 맛본다. 고향 맛을 느낀다. 봉황 날개 펼친 곳에 월봉천 우남천에 유천 물길 모이고. 연분홍 매와 봄햇살에 반짝인다. 애정치 느끼는 전옥가옥 사이로 굽이굽이 돌아가는 돌담길 거닐다 보면
너 쉬고 나도 쉬어. 쉬어요. 시간마저 쉬어 간다. 시간마저 쉬어 간다. 나도 쉬고. 창평 오일장에 달팽이 가게 뻥튀기. 국밥과 한가들이 입맛 돋고 볼거리. 입맛 돋아 볼거리. 노포의 허름한 간판. 나이든 고택들. 세워라 내워라. 느리게 흘러가라. 둘러볼 시간 있고 둘러보면 흡족하니. 정다운 이웃들이여, 인간 세상 아니던가. 아니더냐. 하늘을 쳐다보니 마음이 느긋하다. 다시 한번 그곳에 가고 싶어라. 삼진의 슬로우스티. 지상에서 천국. 꿈에 그린 농장. 행복한 공동체 만들고 싶어. 프랜차이즈 경량 유치까지 올랐다. 댄잎으로 담양주, 딸기로는 우정주, 야관문으로 사랑주, 한국으로 행복주, 이름도 사랑스러워, 관광상품 담금주, 꿈꾸던 아열대 식물, 대단히 스마트파, 100가지 향기 나는 백향과 앞세우고, 바나나 한라봉, 천혜향 파파야로. 천혜향 파파야. 열대숲 연상하는 체험장 만들고자 귀농 친구와 함께 농협인들 공동체 희망의 등불 밝힌다. 앞바운에 뒷바운에 역사 보존 문화체험 기억하는 박물관 일반 주민 활동가 기획자 함께하여 농기구 생활용품도 전시하고 있다. 앞으로 다양한 일상 기록 담아낼 생각만도 뿌듯하다. 뿌듯하다. 아, 우리 전시관 울산면 풍암마을 긍지 높은 볼거리죠. 풍암마을에 긍지 높은 볼게 중 하나.
월삼면 홍암마을에 경상리 천연느티나무 만개나리라 터잡았다. 전해 오는 마을 위쪽에 있었으나 전란으로 불타 곰보산 아래 국토변에 새롭게 나무가 우거진 마음 만들고 싶어 행운은 나가지 않을 피보림 강건한 기운 퍼져라 소망 담은 상징 부채살처럼 하늘로 뻗은 느티나무 강인한 의지와 저런 질서 길상의 나무 마을 위한 적기상 사람이 떠나도 나무는 남는다. 보내린 곳에서 오래 살아야 하니. 타오른 노을과 햇빛 좋은 경상마 또다시 오고 싶 조선 태조 명산 찾아 기념으로 심었다는 33m 키에 600여 세 어르신 마을 대소사 결정하는 여론광장 되었다. 4월에 담황록새 꽃이 피고 여름엔 대학볕 농민들의 안식처 농민들의 휴식처 농민들의 휴식처 가을엔 붉게 노란 빛 겨울을 대비한다 살아서는 이정표 마을에 살아서는 이정표 마을에 수호신 연치가 늘어나도 귀신이 붙지 않고 사람에 오래 살아서 산신령이 안 되었다. 나이든 나무를 이리저리 이삼아라. 초등학교 안에 사는 대치리 느티나무. 아이들 꿈 심어주고. 자긍심 길러준다. 대비한다.
동학리 은행 나라의 중개사. 아, 나라의 농개사 있을 때 섭게, 서럽게, 서럽게 어려운 시기에도 도둑들지 않게. 마을 안정과 풍년 기원하는 나무. 사람의 급함 달리 천천히 채비한다. 급함을 천천히 채비한다. 지친 초록 서서히 큰 힘을 내려 얻는다. 노란 단풍 짙어지며 가을로 화사하다. 마을의 한가운데 망가와 통로 사이 석축이 평상들은 주민들의 휴게장소. 열매는 공동사업에, 보태는 법에, 외곽의 네 방이 느티나무 함께하여 마을 지키는 500여 세 은행나무, 복제로 유전자 보전, 영생토록 한다네. 유불과 함께 온 살아있는 화석. 병충이 범치 않고 단풍 또한 곱다. 그늘 만들어주는 보배 같은 청량수. 인조잉금 타고 온 마을 맨 개마에 명옥헌 부근에 하늘 향해 버텨선 용이 대단하여라. 옛 영화를 떠올린다. 천세가 넘어서도 생시활동 이어가니 해마다 맥가마 은행할 갈무리 모질게 이어온 생명 감동하는 선비. 계절 따라 녹음이나 단풍에 비친 물에 태양이 내리쬐고 바람이 스쳐가니 도무지 눈과 발 뗄 수가 없다. 명옥헌 배록남. 떠나님이 그리워 동방으로 건너와서 100일 동안 피고지며 만날 날만 기다리다 그 소원 이루지 못해 피멍이 들었는가. 미끌미끌미끌 원숭이가 싫어하고 줄기 만지면 간지러워 흔들흔들. 계속하여 빨리 말하면 배록나무 나온다. 속살은 어찌 그리 쉬도 드러내나 학문의 이치도 파고들면 알게 되다. 술수 부리지 않는 선비 같은 기상. 옥구슬 소리 듣는 명옥한 폐기로 우암 선생 반하여 바위에 새겼다. 만인이 경탄하니 품이 또한 으뜸이다. 아천변 따라
길다랗게 형성되어 대적층에 자연스레 조성된 대나무구나. 대숲 중 가장 같이 뛰어나 천연김을 붙였다. 사람의 발소리 들으며 자라 더불어 살아가는 대나무들. 세상의 모든 생명이 그러하듯 왕대, 솜대가 함께 살고 있다. 그러니 원앙새 수달과 달구리 풀 가지. 자, 오늘은 여기까지 하겠습니다. 프랑게님, 교수님 안녕하십니까? 문어님들 반갑습니다. 행복한 사랑, 행복한 동행. 아, 1976님 교수님 안녕하세요. 프랑기님, 1976님 많이 반가워요. 네, 프랑기님 만나니 반갑습니다. 프랑기님 교수님 수고 많으셨습니다. 네. 네, 오늘은 여기까지 하겠습니다. 네, 여러분 건강하시고 행복하세요. 네. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨, 아니 2배 이상 늘어날 겨, 그리고 올해 내에 전국구문학상 두세 개 이상 꼭 받게 될 겨, 그리고 127세까지 건강 장수할 겨 믿습니다. 마무리로 낭만 대통령의 작곡 한 곡 들으면서 마무리하도록 하겠습니다. 여러분 안녕히 계세요.